สบายดีพี่น้อง สบายดีจ้า พบพ้อกันอีกแล้วกับฟลอร่ารากินี จักกะสวยกะหยัง คนซักกะหลายพี่น้อง พบพ้อกันยามเช้าๆ จ้า ประมาณ 7 นาฬิกา 30 จ้าพี่น้อง มากำลังสิไปหาเห็ดปวก ไปสองคน ป้ากับน้องสะใภ้จ้า สิไปหาเห็ดปวกพี่น้อง ว่ามาลุ้นนำกันละมื้อนี้สิได้บ่พี่น้องเอ้ย มื้อใดก็ได้มื้อละดอกสองดอก เขาไปหาอยู่บ่อนมีแคลเซียมนี่บ่พี่น้อง เขาไปหาเห็ดแคลเซียม คืออำมาลาว่า เห็ดแคลเซียม เห็ดอยู่ไอ้ป่าซ้าแม่พี่น้อง ผู้ใดก็บ่กล้าเขาไปหา จังหวัดหลาย กำลังไปกันอยู่จ้า อันนี้แหละคือดอนป่าซ้าพี่น้อง เขาไปบ่แตง น้องอยู่คันห้องแอร์นะพี่ ทุ่งนาแดนนี้ก็คือ เดี๋ยวเราไปหาเห็ดอยู่จ้า ดังสิย่างผ่านป่าช้าจ้ะ เนี่ยดอนป่าช้า เข้าไปได้ 6 ปันยังพี่น้อง ธรรมชาติพี่น้องเอ้ย กลางป่ากลางเขา พี่น้องเอ้ย ซ้ำสิหมุนพี่น้องเอ้ย ป่าดอกหกกระดอก นี่ความว่าอยากได้อยากกินนี่แหละพี่น้อง หาอยู่หากินเนาะ คันหาง่ายไผก็อยากมาหาเบิดแหละ ก็หายากแน่แหละ ของกินของแซ่บก็ซ้ำสิราคาแพงหมดเนาะพี่น้อง เห็ดโคนนี่โลหนึ่งนี่หลายร้อยเด้ แต่จักโล 2 โลขายก็พอได้เงินใช้ ป่าหกป่าหน่อไม้พี่น้อง บ่ทรงสิได้ดอกพี่น้อง มีแต่ฮอยเขาเจ้าเอากระดอกกระเดี้ย แปนเบิดทะดีฮอยเขาเจ้าหมุนเอาเห็ดนะพี่น้องเอ้ย เขาเจ้าก็มาหมาน โดยเฉพาะบ้านเขาเจ้าได้ไปกระต่า ได้ดอกหนึ่งดอกบานบ่ ฮอยเขาเจ้าขุดเอาพี่น้อง ฮะ ก็จะได้หลายคนปานนี้ ปลา เจ้าสัวปานนี้จะก็จะได้หลายเนาะ เอ้ย นางพ้อเห็ดละพี่น้อง ปลาเห็ดปวกเบิดมื้อเบิดเว็นก็บ่ได้ ย่างแต่เฮือนออกมาหน้าจุดขาลากพี่น้อง ก็เลยมากวดเบิ่งเห็ดก่อ อันนี้เป็นเห็ดถ่าน ได้สองดอก พี่น้องเอ้ย สับสิเมื่อย กวดเห็ดเพื่อสิได้กิน หานั่งกวดเห็ดก่อได้เห็ดถ่าน นั่งกวดนี่แหละพี่น้อง นั่งกวดเอา เพื่อสิได้ แต่พอแกงก็ดีใจดอก เห็ดแตงได้อยู่นะ เห็ดก่อน้อย พี่น้อง เห็ดก่อน้อย พอดีแกงแซ่บ แต่เคยกินเห็ดก่อ เห็ดที่มันออกแคมห้วย ออกกับต้นยูงต้นยาง พี่น้องเอ้ย เห็ดก็บ่ทันได้พอแกงพอหยังดอกพี่น้อง หาก็ได้ซ้ำนี่ เมื่อยก็เมื่อย พากันนั่งกวดจวดจวดอยู่นี่ จังใดก็ต้องได้พอแกง มาหากินบ่ได้กินมาสิเมือบ่พี่น้องเนาะ บ่ได้ยอมได้ บ่ได้ยอมเมือได้ นางก็สิกวดต่อจ้า น้องเอ้ย เกือบจะได้อยู่จะได้กินพี่น้อง มาหาเห็ดนำกันเด้อจ้า มาขวะเห็ดก่อ นี่พากันมาหาจีเห็ดก่อพี่น้อง นี่แหละคือเห็ดก่อดอกน้อยๆเลยพี่น้อง นี่ละจ้าคือเห็ดก่อ คันบ่เขี่ยใบตองอีหลีก็บ่ได้นางเด้อเฮ้ย จีน้อยก็กำลังออก จีน้อยมันหลายหลายพี่น้อง จีน้อยก็ถมไว้คือเก่านี่น้อยๆพี่น้อง นี่มันหักก็ออกน้อยๆแน่ๆนะพี่น้อง นี่เห็ดก่อเนาะ แซ่บเด้อเห็ดก่อนะ ได้เคยกินนะจ้า เห็ดก่อแซ่บๆพี่น้อง แกงอะไรหยำเป็นคำกุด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  นี่คือเห็ดก่อจ้ะพี่น้อง เห็ดก่อ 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 แซ่บแท้แน่นอน เห็ดก่อพี่น้อง บ่ได้เคยกินก็สิฮู้จักเห็ดก่อที่มันออกตามแคมห้วยแคมฮ่อง ติดเดิ่นต้นยาง ออกเป็นหมู่ได๋ โอ้ย เลาะมาแต่บ้านเพื่อฮอดนาน่ะพี่น้อง กิโล 2 กิโลละจนขาลาก บัดเห็ดเพิ่นยังบ่ได้ ยังบ่ได้พอถ้วยพอหยังอยู่จ้าเนี่ย หอยเขีย สาดออกพาพี่น้องชมธรรมชาตินี่แหละอะ สวยงามธรรมชาติ น้ำตกรัง สู่สันดังก้อง เอาใบเหลียงไปห่อขนมมกบ่ ใบตองเหลียง ขนมมกสาคูสู่เด็กน้อยกินบ่ พี่น้องเอ๋ย นั่งแล้วเมื่อยอ่อนล้า ย่างกะสิบ่ออกฮอย คันได้เห็นเห็ดปวกหมู่หนึ่ง กำลังแฮงกะสิมาทันที คันพ้อเห็ดปวกหมู่หนึ่งนี่ ส่ำเติมน้ำมันรถใหม่พุ้นแหล้วพี่น้อง ความว่ามีแฮง สิได้บ่พ้อจักเทื่อ ดอกเดียวก็บ่ได้นำเขา พ้อแต่ฮอยเขาเจ้าเอาพี่น้อง เลยพากันมานั่งเขี่ยเห็ดก่อ ฮอดนาเฮาแล้วพี่น้อง ย่างเลาะแต่บ้านจนฮอดนา เห็ดก็บ่หมาน สิไปแกงกับหมู่เก่ามันที่หาเมื่อวานนี่แหละ พออยู่ดอกพี่น้อง จะแต่งได้หลายบ่เห็ดเอา โอ้ยพี่น้อง เห็ดก็บ่ได้ อันนี้แหละคือเห็ดที่ไปหามื้อนี้ พี่น้อง เอาไปใส่กับหมู่มันที่อยู่เฮือนก็พอดีแกงได้ มันก็บ่ได้หน่อยได้ เอาไปแกงแล้วนะ พอได้กินอยู่จ้า ใส่รวมกันกับหมู่ที่เฮาหามาเมื่อวาน เออ ฮอดไฮ่ฮอดนาแล้วพี่น้องเอ้ย ไปพักผ่อนก่อนเมื่อย ย่างเลาะมาตั้งแต่บ้านจะฮอดนา หกกะหก คันปะหกอ้ายกะหมุน เบิ่งแหน่แดดนะพี่น้องเอ้ย หยังมันสิมาอยู่นำแดดกะเดียกกะดอ ฮัลโหล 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 อันนี้ยังตั๊กแตนจังหวัดสิมีแถวนี้บ่จัก ป่าตั๊กแตนเก่า พี่น้องเอ้ย ต้นมะขามป้อมพี่น้อง หมากบ่ทันเป็น อันนี้เป็นชลประทานเก่า คลองน้ำเก่าพี่น้อง สร้างตั้งแต่ตอนนางยังน้อยพุ้นน่ะ พี่น้องเอ้ย กำลังสิเมือบ้านแล้วพี่น้อง กำลังสิขึ้นเถียง กำลังสิขึ้นเถียงจ้า ย่างเลาะขึ้นเถียงนา เถียงนาน้อย นัดต่อยแล้วก็เถียงนาน้อย เฮาถ่ายจั่งซี้ เวลาบันทึกมันคือบันทึกกลับด้านวะ พี่น้องได้ยินอยู่บ่จ้า พี่น้อง กล้องหน้านะ ขอโทษขออภัยหลาย กล้องมันมีปัญหา คลิปที่ถ่ายกล้องหน้าสิเว้าดังปานใดกะเสียงค่อย เพราะมันสิ เราเว้ามันก็สิตัดปุดตัดปุดไปเลยหั้นนะ แล้วดังก็ดังมาบาดเดียวเลยอะ ดังจากมาบาดเดียว โทรศัพท์มันเก่าแล้วพี่น้องเอ้ย ขอให้นางมีรายได้ก่อนเด้อ นางสิเปลี่ยนเครื่องใหม่ ให้ได้รายได้จากยูทูบก่อนจ้า นางจะสิเปลี่ยนเครื่องใหม่จ้า คลิปจะได้มีมาตรฐาน อันนี้มันเที่ยวเป็นเดี๋ยวดีเดี๋ยวบ่ดีเดี๋ยวบ่ดี บางทีถ่ายไปถ่ายมาก็ตัดไปเองก็มี พี่น้อง พี่น้องมาฮอดเถียงแล้วจ้า เอายางมาสิ เอายางไว้ พี่น้อง ว่าดินแข็งขนาดเลย สบายดีป้าลุงดูล่ะ สบายดีป้าลุงดูล่ะ เออ พ่อเช็ดเดี๋ยวสบายดีก่อน ป้าก่อน สบายดีก่อนมัน ป้าก่อน สิเฮ็ดจั่งใด เฮ็ดบ่าว เฮ็ดบ่าว บ่ล่ะ หล้าสิเฮ็ดหยัง บ่าวเว้ย เฮ็ดหยัง เฮ็ดบักตา เฮ็ดบ่าว เฮ็ดบักตา ขี้ดินก็แข็งเลยแต่พี่น้องเอ้ย แข็งแฮงขนาด บ่มีจกเหลี่ยมแหลมมาเสียบจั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 บนะ ตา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  ก็สิแล้วพี่น้องเอ้ย ดินมันแข็ง ตาตา เอาเสือ ไปไปไป สิลมถ่ออยู่ละ เด้อจ้า จ้าจ้าจ้า ได้ดีนะพี่น้อง บ่ได้เฮ็ดจักเตาะ เอาไปใส่ ฮะ เอาไปใส่คน มาแล้ว เอาอีจันกับอีนางไปใส่ ไปเด้อ แล้วก็อีนาง หาเห็ดปะ เถียงไฮ่เถียงนาละจ้าพี่น้อง อันนี้จ้าเห็ดเฮา กะเพาะแกงเพาะหยังพี่น้อง พอดีแกงแซ่บ มีเห็ดหน้าแหล่หน้ามอง เห็ดถ่าน เห็ดก่อ แล้วก็เห็ดปวกพี่น้อง เอาบ่วงมาคุณตา นั่นๆๆ เห็ดหยังนาง บ่วงมัน เห็ดหยังสองพี่น้องนี่ฮะ บอกเอาไหม เห็ดหยัง ตำดอกขาม ตำดอกขาม เร็วๆ อย่าบ่ต้องล้างก็ได้ เอามา แทงสตาร์ โอ้ย ล้างบ่วงพี่น้อง พี่น้องเอ้ย กำลังสิล้างเห็ดแกงจ้า มื้อนี้ก็กินข้าวเที่ยงกับแกงเห็ด มากินนำกันเด้อจ้าพี่น้อง เห็ดก่อ เห็ดดิน เห็ดดอน เห็ดหน้าแหล่หน้ามอง เห็ดปวกจ้า เห็ดจ้า เห็ดปวก เห็ดโคนนั่นเองพี่น้อง มาเด้อจ้า กินข้าวอยู่เถียงไฮ่เถียงนาเฮานี่แหละ เถียงนาผาสุกพี่น้อง นี่แหละเถียงนาผาสุก ขุดหนองน้ำก็ขุดยากขุดเย็นพี่น้อง มันแข็ง ทำการ อันนี้ก็พากันตำดอกมะขามกิน บอกคนสั่งกันเลย เขาให้ปะมือ ก็ตำอีกได้ ตำอีกได้ บ่อิ่มแล้วบอก แซ่บบ่ สีมืออีตีนั่นล่ะ แซ่บอยู่ตา เค็มบ่ มันกินมันแต่แซ่บนะสู มือแซ่บ มือแซ่บ พวกเจ้าเห็นสองคนน่ะแซ่บนะ บรรยากาศเถียงไฮ่เถียงนาพี่น้องเอ้ย บรรยากาศ นี่ละจ้ะ บรรยากาศเถียงนาพี่น้อง เถียงนาน้อย นับต่อยแล้วก็เถียงนาน้อย เบิ่งเถียงข้างประเทศอีหยังพี่น้อง เปลี่ยนผ้าเถียงใหม่บ่ เปลี่ยนจากผ้าไม้เหียเป็นผ้าใบตองกุง เป็นตาเย็นดีอยู่ดอก เบิ่งในห้องตองก็บ่เป็น เบิ่งนี่นี่ อันตอนแรกก็ทันสมัยเป็นผ้าไม้เหีย บัดนี้ก็เปลี่ยนจากการทันสมัยกลับมาเป็นย้อนยุคพี่น้อง เอาผ้าไม้เหียออกเป็นผ้าใบตองกุงบัดนี้ เลิศขนาด ปวกกินบ่ มันไม่อ่อน มันไม่อ่อนเนาะ โอ้ เปลี่ยนจากผ้าไม้เหียกลายไปเป็นผ้าใบตองกุง ก็ดีแท้ ดีแล้วจังสิได้เย็น ขึ้นใหม่ ขึ้นอยู่ สิได้เย็นเนาะ เลยก็ไม่ต้องขึ้นก็ได้ ไปเอามาใส่เข้ามาหน่อยแท้ โอ้ย มันอึด มันอึด ปากกุงทางนาไปเนาะ ปากกุง มันอ่อน มันฮักแก่ มันฮักก็ขึ้นนะเนาะ มันฮักแก่ บ่ขึ้นเว้ย คือนั่น มันก็ขึ้น แม่น แก่ เป็นตอนซาด เขาเห็นคักอยู่ เออ ใบซาดแข็ง มันน้อยแข็งเลย ผ้าใบตองกรุงจากน้อง แม่แล้วน้องหนู พี่น้องเอ้ย กะละแกงเห็ดจ้า ยังบ่ได้แกะนะจ้า ฝีมือแม่น้องตี้นะจ้า มื้อนี้นะจ้า นี่จ้าพี่น้อง ใส่ผักติ้ว เห็ดหลายเห็ดพี่น้องเอ้ย แต่ก็แซ่บคือเก่าอันแหละ เห็ดก่อนี่ตัวแซ่บเลย เถียงไฮ่เถียงนาเฮานี่แหละจ้า เอ อ้ย เสร็จเรียบร้อยแล้วจ้า เป็นตากินบ่จ้า เอิ้นเขาน้องมาเนี่ย เอาน้องมาเลยไหม เดี๋ยวน้องมากินข้าวไหมจ๊ะ มาตัก ตัก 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 เนาะ เฮาสิกินข้าวเที่ยงกับแกงเห็ดเด้อจ้า มากินนำกันเด้อจ้าพี่น้อง แกงเห็ดแซ่บๆ สบายดีอีกเทื่อหนึ่งจ้ะพี่น้อง มากินข้าวนำกันเด้อจ้า ข้าวกับแกงเห็ด แซ่บๆ นัวๆ จ้ะ น้องชายก็บ่อยู่ไปเวียก หลานๆ ก็ไปหาแล่นเล่นจ้า บ่ได้อยู่จ้า แกงเห็ดปวกแล้วพี่น้อง เจ้าแมงดาไปสอนเมื่อวานพี่น้อง มาเด้อ กินข้าวอยู่เถียงไฮ่เถียงนาจ้า ยังบ่ได้กินบ่ ยังบ่ได้กินข้าวบ่ พี่น้อง คลิปนี้ขอจบไว้เพียงเท่านี้เด้อจ้า พ้อกันคลิปหน้าเด้อจ้า ขอบคุณจ้า